এ, হুনরায় নি? ইফতারর কিতা বানাইছো? কিতা অইছে তুমার? মসজিদ যাই না, বেইল বাজে 8টা, অউ ঘুম থাকি উঠিলাম। এখন ইফতার বানাইলিতাম? ওই 8টা বাজলে কিতা অইছে? হারছে পেটো ভূমিকম্প দিয়া। ইফতার করা লাগবো না নি? জোগাড় করো কিতা জলদি। আবো আস্তা দিন রইয়া গেছে। ওই চাইতে চাইতে ইটা সময় যাইবো গি বে। অনো আখল বাটিরে আইয়া, আইজ আর কাইল রোজা ধররা অইছো। নিজে রোজা ধরতে ধরতে বয়স লাইয়া হারছি। যা ইফতারর জোগাড় কর গি যা। তুমি রোজা ধরতে ধরতে বুড়া অই গেছো, 8টার সময় ইফতার করিলিতে নি? তুই অখন বেশ করিলিত রে। হুদা আমার মিজাজ নষ্ট করিস না, না রোজা মাইয়া দিন দিদিমু ধরিয়া কতটা জানোস নি? আচ্ছা রে, হবে বাজে সকাল 8টা, 8টা বাজতে যদি তুমি ইতা করো, তে বিকাল 4টা বাজার বাদ তুমি কিতা করবায়? চাইবায় তো আমারে খাইলতায়। ও ভাই আও, আমারে খাওয়া বাদ দেও, তুমি আবার চাইরটা খাইলাও, আও। তুই তো ইটা আমারে অখন বেইজ্জত কররে। ওই গুলামর ফুড়ি আমার খানদানো কুনু রোজা ভাঙিছইন না। আর তুই আমার উপরে যেন অউ ইলজাম উঠাইতে। তুমি যেতা কররায়, তুমার খানদানো সারা যদি ইতা করইন, তুমি তাইন সারায় বইয়া ভাত খাইলাও নাকি? গুলামর ফুড়ি যা গি সামনে থাকি হরিয়া, একদম মন মগজ নষ্ট করিলিত রে। আর নাই তালাক কিমান দিলাইতে পারি তোরে আমি। ই, রোজা এগুর জ্বালা ঝারতে পারে না, আর মরে তালাক দিয়া জ্বালা ঝারিলিবায় নি? তারাত নিয়ে নুল আছে তো। কিতা? উলা চাচা দাওয়াইতায় নি? যা গুলামর ফুড়ি এক তালাক। আর যদি উল্টা উল্টা করস, তে তিনো তালাক ক্লিয়ার করিলিমু জানোস নি? এ, তুমার বাপর ঘরো তো তিনোটা দিয়া দেখাও। আসান কথা আমি রোজা ধরো। এই! রোজা হামাইলো আর টান শুরু অই গেল। এই গুলামর ফুড়িয়ে কিবা নাই কাণ্ড বাড়াইলিতো। আচ্ছা অইবো, বুয়াই, আমি বাবারে গিয়া কইয়ার, আর তাইন তুমি তো জানো তো, রোজা মাস অইলে উসলা মারি দেয়। আচ্ছা অইবো, তে রাখো। বাবা! তোর মনে মনে কিতা করতে কছাই? ও বাবা! কিতা অইছে? আফায় ফোন মারছইন। আফায় ফোন মারছইন তে তো মাতো। আমারে কওয়া লাগে নি না আইয়া? আমি কিতা মাতিতাম? তান কইছইন ইফতারি দিতা। তান হড়িয়ে খালি কেট কেট করে। ও হুনছত নি? সারা জ্বালা রইছইন আমার লাগি। তুমি ফোন মারিয়া কইও গু খাইলিতে ইফতারর বদলা। আমি ইফতারি দিতে পারতাম না। আমি কইতে পারতাম না। ও নাও, তুমি ফোন লাগাইয়া কও, ও নাও। গুলামর ফুয়াইন খাবার কথা তো কইয়া দেওয়া লাগে না। হরিয়া যাও গি সামনে তনে। ই তুমি কিতা অবস্থা লাগাইলা এই পয়লা রোজার দিন? খালি গে গে করাত থাকো। আইজ দেও না, কাইল দেও, ফুড়ির বাড়িত ইফতারি দেওয়া লাগবো না নি? আমি ইফতারি দিতে পারতাম না। তুমি দিবার যদি অও, তুমার বাপর বাড়িত আনিয়া দেও। আর খেগু আর সুপারিশ করার দেও। বাবা, তুমি এক কাম করো, তুমি চাইরটা ভাত খাইলাও। তুমার রোজা ওই আর যেতা অবস্থা লাগাইছো। দেখরায় নি গুলামর বাচ্চাইন। মা একবার, ফুয়া একবার, রোজা ভাঙিলাও, রোজা ভাঙিলাও, তুমরা আমার ফুতুল পাইছো নি? এই, এই, ওই, সব তুই বেলাইছ। ওই, খানে যা, খানে যা। ওনা দুনিয়া না নিয়ে একদম মুখ ফাড়ি ফেলাই তুমি কিল মারি যাবে, তুই বেহায়া ফয়দা। যা গেল। ফিরে এসেছিস না আমার বাড়িতে জানোস নি? এইন ই যে অবস্থা শুরু করছো, মনে অয় মরি যিতা। মরার 40 দিন আগে তো মানছো তা করে। ওই, ও, তুই তো ইখান বার চাইতে আমি মরতাম আর বাদে ফুয়াইন লইয়া আজাদি করতে। ইখান আমি বালা জানি। আচ্ছা, চাও চাইন, আইজ পয়লা রোজা, তারা বেইল 12টা পর্যন্ত ঘুমাইরা, বাকি 29টা রোজা তারা কিতা করবা? হয়, উঠো না রে! ইটা রোজা ধরতে হতো না, ইটা বেশ লক্ষণ ভালা অইলো না। মাই গো, এক কাপ চা বানাও, আমি মুখ ধুই আই। কিতা? চা খাইতায়? ওই রকম এক কাপ চা বানাও, মাথায় গলা বাড়ি বাড়ি অই গেছে, আমি মুখ ধুই আই। হে বেটা, কিতা মাতস? ফতা খাইয়া নু হুতিলে রোজা রাখতে করি। ওহো, মাই ফাউরি যাইস, পয়লা রোজা নানি? আমার ভুল হয়েছে। ভুল হয়েছে? যদি উন্দালার ধারা কাছে পাই দেখমু, ও মুড়া হরইন আর তুমাতান ফিট। তাইন রোজা ধরি টিকিতে পারইন না, সারাটা দিন গে গে করাত থাকইন। আর আমি যেন ও গাতো তাইন পানি তুলি আনি, হে তো আর মোর বুলে কষ্ট অয় না। নিজে ছাগল পালি না, এগু ফসল নষ্ট অই যিবো, আর তাইর বেটি ছাগলে আমার সব ফসল খাই ফেলাইছে। চাচি, ও চাচি, কিতা গো, রোজা মাসর দিন মন মন কিতা করতায়? ছাগল দি যেন সব ফসল খাওয়াইয়া কিতা করতো? মনে মনে মাইর করাইতায় না কিতা? ইয়াল্লা, শোনা বাবা, নু তুরা আস্তে মাতো, তুমার চাচা বাড়িত, হুনলে আমারে খাই ফেলাই দিবা, রোজা মাস এমনেও তাইন উছলি যায়। হে? চাচা বাড়িত নি? তে চাচারে কইতাম। তুমারে কইতে কইতে তুমার গাও বাবা। শোনা বাবা নু, তুমার দয়া পাও খান্তা দূরে কইরো, তুমার চাচারে কইও না, লাগে তুমার টেকা 100 দিও। টেকা দি কিতা করতাম? আমার সব সম্পত্তি খাওয়াইয়া শেষ। টেকা দি কিতা করতাম? ইয়াল্লা রে মাই, আইজ বেটায় আমারে হদয় তালাক মনে দিল। কি করে? এই টেকা থাকলে লাগে আমার আইজ সংসার শেষ। ও চাচা, চাচা, ও চাচা। এগুরে। ও ভাই, ও ভাই, ও ভাই। কিতা বেটা, কিতা অইছে? তুমার 14 গুর কপাল অইছে। কিতা বেটা, কিতা মাতস? কানো কিতা মাতিতে বুঝ পাইতে না নাকি? সব বুঝ পাইয়ার, খেতিগুন তুমার লাগি লাগাইয়া রাখছি না। মিরাশ নাইতে ছাগল ফালার দরকার কিতা? ওই, ওই, হুসাইন, কানো? কিতা অইছে? ওই বেটা কিতা কয়? ওই বেহায়ার ফয়দা, তুই নু কইলে হিদিন আর ছাগল ছালিতে না। খেগুর ছাগল আনছত নিয়া দিলাইবে। কিওর ইতা হুদ্দা? বেটায় গিয়া বেইমানি মাতে। দেখো কি যাও, ছাগল পিছে বান্ধা। ইয়া, চাচি, তুমি রোজা মাসর দিনে কি বেইমানি? তুমার রোজা মুখো। ধুর বেটা, জান কইছে কইছে। ছাগল পিছে বান্ধা কর বেটি হুন্দাই নানি। ও, আমি খেদাইয়া লইয়া আইছি ছাগল। ইতা আরো খেগুর ছাগল খেদাইছত তুই। আরো কার ছাগল নানি? ঠিক আছে, আরক দিন পাইলে টুমাইমু। ওই বেটা, দা দেখাইস না। দা তুমারে দেখাইয়ার না। যা পারস তে বাল ফালাই দিতা। ঠিক আছে, দেখমু। তুই নু কিতা চাই রইছত? যা ইস্তার লগি যা। বেহায়ার ফয়দা, ছাগল ফালি দেয়, মানষর গাইল হুনাই দেয়, লাত খাওয়াই দেয়। এই, এই, ইস্তার লগি যা, ইস্তার করা লাগবো। দুইটান মারি দেও না তে, তোর মাথা ঠান্ডা অইবো। গুলামর ফুড়ি, পয়লা রোজাত তো উল্টা পাল্টা অইবো থুড়া থুড়ি। তুই আগে কইতে পারছত না নি? ছিড়াইতে রে এখন আমারে। যাইস তার লগে যা, আমি আইও বাতনে। যাইরায় তো যাও, খালি মাইনষর লগে গিয়া লড়াই লাগাইও না, তোমার লাখান সারা রোজা ধরি পাগল অইন না। দেখরায় নি গুলামর ফুড়িয়ে করের কিতা? জানে কোন নানি স্যান্ডেল দি একদম গাল পালিশ করি নি। কিতা করে যাও, এক কাপ চা বানাও গিয়া। কিতা অইছে? সারার হুশ বেগর ঘরো গেছে কিনা কিতা? হেই বেটি, তোরে চা বানানির কথা কইছি, তুই কিতা মাতস আমার লগে হুশ বুদ্ধি মার। আইজ পয়লা রোজা, তুমি ফতাই খাইন হুতিছো রোজা রাখবার লাগি। ঘুম থাকি উঠিয়া তুমি চা খাইতায় নি, রোজা উজা রাখতায় না নি? এখন তুই যে অবস্থা কররে, আমি যদি বেভুলে যদি রোজা ভাঙ্গি লইতাম, তুই তো আমি দেখি হামসায়াত গিয়া বিচার দিলাইলে। হামসায়াত বিচার দিতাম, আমার কাছে ই সিস্টেম নাই। অউ ধরো নি খুঁটা, খুঁটার লগে বান্ধিয়া থুইয়া সারাদিন বুড়া হইলে বেড়াইলাম। বিয়া করলাম না, জল্লাদ বিয়া করলাম। যদি রোজা ভাঙতে যাও। কিতা খালি ফাউরি ফাউরি যাইয়ার। এ হে, বিড়ি খাইছি না সকাল থাকি। হ্যালো। টাইম ও জান না, হবে 9টা বাজে। রোজা পাইয়া দিনটাও পড়ি গেছে লম্বা। ভাই, আমি রোজা কইয়ার আর বিড়ি বার করি লিছি। মানষে দেখলে হুরুন দি বাড়ি যাইবা। ধুর। যাই দোকানো গিয়া থুড়া ইফতারর সামান লই আই। কিতা বেটা, ইফতারর কিছু বানাইছো না, আইছো না নি? ও বেটা, মাতো না, ইফতারর টাইম অইয়া আছে। কিতা বা, 12টার সময় ইফতার করিলছইন না কিতা? চুপ মার বেটা, তোরে কাকে মাতাইছে? কিতা অইছে? ও 12টার সময় ধরিলছে নি রোজা? ওই বেটা, তোরা শরম হায়া রাখিস। দাড়ি পাকনা মুরব্বি মানষর লগে ইতা ব্যবহার করইন না। শিখাইছইন না নি কুনুগে? কিতা অত বাদ মাতিলিছি। 12টার সময় আই গেছো ইফতার নেওয়াত। ও রোজা ভাঙ্গিয়া খাইরায় নি না? কি করে? কিতা বুঝতাম? ওই বেটা, বেশ মাতিস না। আমার খানদানো কুনুগে রোজা ভাঙ্গিছইন না, তুই আমারে রোজা ভাঙ্গরা কইছ রে। ওই, ওই, মাতিলে তো বহুত মাত আছে। বাদে মানষে কইবা বুড়া বেটার লগে লাগাই দিছি রোজা মাইয়া দিন। ও বেটা দোকানদার, তোরা মিঠাই দিলে দে না, যাইমু গিয়া ফালাইয়া। তুমি পাকনা পাকনা হুরুতাইন বইয়া তুই দোকানো বেটা। মুখ সামালিয়া মাতো চাচা, টেঙ্গা টেঙ্গা মাত আমার লগে না। রাগ করিও না চাচা, যেতা মিঠাই লাগে আপনারে আমি আনি দিয়ার। ধরো চাচা, অনেক আপনার মিঠাই। পাকনা পাকনা হুরুতাইন দোকানো বইও না। আজকালকার হুরুতাইন তো একদম সীমাহীন মুরব্বি অই গেছইন। দেখো স্যার, আমি তার লগে না মাতিলাম মুতিলাম, হে মুরব্বি আমি করিলার আমার লগে। যেন মুরব্বি মানুষ ইখান দাম দেয় ইখান না। বেহায়ার দল এখন। দেখরায় নি হুরুতাগুর নমুনা। হেই বেটা! দেখো চাইন, হে আমারে কল্লা দি ইশারা দের। ওই বেটা, কিতা কররে, ইতা বুঝ পাইছে না নি কিচ্ছু? কিতা অইছে চাচা, কিতা বুঝ পাইতাম? হেই বেটা, রোজা মাইয়া দিনো যেন সাঙ্গাইয়া বইয়া খাইতে, ইতা কিচ্ছু বুঝ পাইছে না নি? তোমার কিতা অইছে? আমি খাই না চাচা, বাল করি। এই বেটা, ভাষা ঠিক করিলা, আর না মুরকাইলিমু জানোস নি? মারবায় না কিতা? আমি খাই আর তোমার কিতা অসুবিধা? ওই বেটা, রোজা মাইয়া দিন তুই আমার সামনে কিতা লাগি খাইতে? আর তুই অত বড় হুরুতা রোজা ভাঙ্গিয়া খাইতে কেনে বেটা? ও বা চাচা, আমি কিতা লাগি রোজা ধরতাম? আমি হিন্দু মানুষ, তোমার রোজা তুমি ধরো। এর বাদে তুই বেটা রোজদারি মানষর সামনে খাইতে কেনে? ইয়ার এক মালর তলি। ওই দেখো, বুড়া বেটা আবার কিগুলো লাগাই দিছে রাস্তাত। এ বেটা, তর্ক করিস না, যেখান কইছি ওখান মান। কিতা অইছে? এ বেটা কয় বুলে আমি রোজা ধরতাম। হে রোজা কিতা লাগি ধরতো রে বো? তুমি আসানকার রোজা ধররা অইলায় নি, যেনু যাও নু দরবার করো, তার লগে কিতা লাগি দরবার কররায়? ওই বেটা, তোরে পাকনামিত লাগাইছে না কেউ। হে রোজা ধরতো না কিতা লাগিয়া? শুধু হিন্দু মানুষ ধরছে না, তে তো রোজদারি মানষর সামনে খাওয়া বাদ দেও। তুমি আসানকার রোজা ধররা অইছো নি, এখন হিন্দু মানষে তোমার সামনে খাইতা না। তে কিতা লাগি খাইতো হে? পাকনামি করিস না বেটা আমার লগে তুই। কোন পাকনামি করছত? তুমি বেশ করিলিরায়। বেশ করিলিরায়। আচানক রোজা রাখছো নি তুমি টেঙ্গা অইতায়। যেনু যাইরায় নু গে গে গে। ওই বেটা, তর্ক করিস না, কইছি না নি আমার লগে। যাও হরিয়া অন থাকি। যাও হরিয়া। গুলামর ফুয়াইন। ইতা তো ডাইরেক্ট রোজদারি মানষর লগে যাচিয়া লাগা। রোজা ধরইন না তোর সাত নাম্বার দিয়া খাইন। দেখরায় নি গুলামর বাচ্চা করলো কিতা? আমার সামনে খার। হে হিন্দু ফুয়া অইলো কিতা অইলো? আমি তো রোজদারি মানুষ না নি? আর আমি ওর কুদাম মারায়, হগে আইয়া ওগুর টান টানের। হেও আমার ইজ্জত দিল না। ও বিলাতুন, ওই, ইফতার উফতার লইছত নি? হবে বাজার 2টা, এখন লইতাম নি? এ, দূর বেটি, যা ইফতার লগি যা। ইফতারি মারাইছে। ও, হাঞ্জা অই যিবো। যা। আইজ যদি রোজা অইতাম না, তে 10 জনরে রুন্দার মতো রুন্দিলাম অনে। খালি রুন্দিছি না, রোজা মাইয়া দিন, কইবা বুলা রোজা ধরিলিছি। এই বিড়ি এগু খাই, মাথা বুঝো ঠান্ডা অইবো। কি করে? ইয়া আল্লাহ, তুমি ইতা কিতা করো? কিতা করিয়ার আমি? তুমি নু রোজা, বিড়ি টানিরায় কিতা লাগি? ইগুন তো আমারে যেতা করা করাইবো। তুমি বিড়ির মুঠা কিতা লাগি ফালাও? আতো যে গুগু ফালাও। ওই বইটা কিচ্ছু নাই, দুমা তো আমার ভিতরে গেছে না। ওই, ওই, বিড়ি টানার বাদে রোজা কতখান রয় নি? ও নেও, ইফতার করো। ওই দুমা এগুন আমি চিবাইয়া খাইছি নি? সকাল তনে তুই আমারে আকল দিতে, হরিয়া লাগি সামনে তনে। আমার যেবলা সময় অইবো আমি ইফতার করমু। হরন তুমি। তোমার যেতা মনে কয় তা করো। বেল 4টা বাজে তুমি ইফতার করিলিতায়। যাও, ও দেখিও ইফতার লইয়া বইছি। টাইম ওর কিলা জলদি যায় দেখিও খালি। আই রে হায়, তো মজার সেন্ট। হ্যালো। তো মজার তুমি যদি দেখতা না, খাই দিলাম। না রে, টাইমও আজি আইছে, এখন আর লে আমার বার দরকার নাই, যেটা নষ্ট অইবো। নিমকিগুন দেখিয়া তো। ও মাই, সাউন্ড তো আমার মুখর ভিতরে ঢুকে লাগছে। ও মাই, গলা তো আর কি করে? বড় টাইম দাবাই দিলাম। ইস, খাজুর কিন্তু সেন্ট তো জানো কর। পুরা আরাম করি বাড়ি উঠিয়া। ও মাই, টাইম ওগুন যাইবো গিয়া আর ভিতরে। আজানর তো আবার তো ইতা বাক্কা লেট আছে। অইলে মসজিদর মানুষ ইতা অত সুন্দর করি আজান দেইন, অত মজা লাগে। আইজকু আমি দিয়া দেখিলিতাম। দেখছইন কুনুকে দেখাইন। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। No, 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 no. বাদে কিতা আসলো? বাইগান। ফাউরিলছি, হিবা জুয়ার খাইল। হ্যালো। কিতা অইছে, তুমার মাথাত দুষ ধরিলিছে না কিতা? কিতা অইছে, আমি কিতা করছি? ই উফুই তো গেলে আমার উপরে ইস্তার অক্ত। ও নে, খাইতাম নায়। ইস্তার তো করিলিছত। আমি শীত মারাই ঘুমাই গেছি করি একবার তো ডাক দিলে না। ই কি মাত মাতো তুমি? তুমারে আমি এখন ডাকিতাম কিতা লাগি? আবো ইস্তারর 1 ঘন্টা বাকি রইছে। খানো 1 ঘন্টা বাকি রইছে? আজান তুমার গাঁও বাবায় হামাইছে না নি? লা হাওলা। ইতা আমরার ফুয়ায় না আজান দের, হে মনে কয় হিকে। আবো 1 ঘন্টা বাকি রইছে ইস্তারর। খতম। ধরো এক কাম করো, আমারে মারি ফেলাই। Bye bye. ধরো মারিলাও। ধরো, ধরো। তুই, তুই, রে। ইয়া আল্লাহ, ইস্তারর টাইম তো হারছে আইয়া। ইয়া বাবা, তুমি কানো যাইতায়? ইস্তারর টাইম হারছে অইয়া। আজান কে দিছিল? আমি দিছি। বাবা, সুন্দর, সুন্দর অইছে। ইস্তারর টাইম অই গেছে নি? তুতলা, তুতলা, সুন্দর বানাই দিন করবো। মাই, বাবা পাগল অই গেছইন। No, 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 no.